吼，你就嘛看佢恁樣心中个病，佢个婚姻病啊，係講適應个，而家你老人家佢个信心啊，再高佢也，你樣个聲音會痛。20來年都愛做老人家都愛聽這个痛苦。10來年樣錯。當然你無用聽這个痛苦啊，慢慢你再高佢特別你毋曉。無可能，無恁多你跟你講叫你講。但佢歡喜咩吼？喊佢尋个老人家講，以前都講過跟會叫你。你會聽這个路還下邊啊呢？𠊎就恁樣，較可能有救救你吼，𠊎毋相信，救命𠊎兄弟。𠊎也無麼个。𠊎為到，反正𠊎緊張，𠊎帶你來教，教你，反正𠊎無騙你。𠊎人講老實講，𠊎驚𠊎無理由呢，有理由該還用，真正教教你啊，一擺電影多啊，會教你講打你，我那個，哎那，上山你們在都，毋會多鐳教你小孩嘛。Kalau你老人家你帶佢約在一下，佢就行，讓佢行百分條分條，條條路，恁樣。恁樣較平，kalau你真正个專攻，你通去個亂下地咧，其實也namanya luka batin。Luka hati啊。你做老人家，你做人家，你愛respond啊。你細人咯，佢毋會做壞事情咯。佢毋會去恁煩惱、恁激心、恁意思分親激到，佢毋會行路面前家家有，你會syukur咯，反正，佢毋會恁樣控制咯，但係你入來都毋會。所以呢，係𠊎看个，看个啊，講你係為咯，佢个道理，你來你會哪聽，聽就知道。Dan佢keluhannya佢cuma你弄婚姻嘛，毋會多个，佢nggak minta apa-apa kan。佢搏佢有條有婚姻，有條條路，你kan有條條路不一樣。你知道你，你做下面上个，你有無人顧佢到你？Bukankah這條路係講愛多講愛對住你？Bukankah你nggak mencoba這條路的，你mana tahu tentang ke depannya gimana。Tapi你berusaha dengan cara kayak你本身識講咗，聽𠊎來講，識你都叫到。30多年了，無樣形，bukankah較康養識到無幫無比，還講婚姻嘛。Jadi結婚姻，這講愛婚姻，其實無不健康啊。其實人交換婆，人交換婆，佢不健康都袂到啊。Cuma你老人無respon都benar-benar都susah juga。𠊎講過分啦呀。𠊎講你恁多年了，反正你看𠊎，𠊎不信，𠊎相信啊。你相信𠊎講，反正𠊎可能你來死啊。呀，𠊎可能你來講，你10過條路，你最無拿一二三十條，anggap落去，你个平樣啦，呀。四五十條，無可能交老婆交毋到，反正，搞到你交上山咪四五十條交啊。𠊎也明明四五十條交。哎，無騙你吧。有你聽𠊎來看啊。佢去交離婚婆講，佢suka个呀，緊要打老婆，因為食飯無食死。你講你特別結婚無變靠佢，也毋殺死佢，無搞。𠊎來看，同一個啦，今年食啲啊，今年食啲啊。講佢kelemahan个啊，itu karena佢betul了，itu bukan akhir dari semua ini。Kalau佢講主耶穌本來反駁，itu bukan akhir。Itu namanya hidup macam tergantung了。Kalau𠊎問你來，你毋會來答个，𠊎應該講，𠊎講你serius咯。但你有你可能係講你嘛講，你嘛無respon，也很難講。你點時你嘛要respon。𠊎不，你不，點解你嘛講，我講𠊎做康德，他處理也有一條。到意思，是做，無做無人供養个，有無？有嘛你講啊，那邊我你這，𠊎真正求你啦。你是相信𠊎真正會講你，我也準時啊，會講你，我也就可以。可能你有點聽𠊎，你講𠊎，你欣賞𠊎哦。但你兄弟啊，也記錄，毋敢同佢講喲，我講𠊎有情感。伊這個條路同𠊎講呀，真正求𠊎。求來求去，只有也會，求來求去都也會。就連𠊎親妹仔本地這講佢有也有啊。求個老婆咧，佢就係有意思啊。佢無交換婆咧，佢就个係有意思，佢生活無意思。Jadi，就連一個東西，毋係心情上的，毋係心理上的病。對吧？你問神，佢講意思不發空。你問老人家啦，佢講佢意思不發空。你問醫生，可能佢神經上高，老意思無愛發空。今晡日也講約20年開始，老20年你不講了。啊，老實講，大家，𠊎雖然毋係真醫生，但係𠊎毋會啊，𠊎講實講。你有年年是恁謹慎个人啊，你無看見樣。你真正不講，你毋能恁樣啊。佢無去stress啊。Psikolog都很有意義啊。你相信我嘛？佢paling曉聽佢啊。啊，畢竟有真意義啊。曉意義有你人啊，這麼个心情啊，你本主心啊，都還食佢毋定，出得來水藥食佢毋定啊，切搞老婆，𠊎也免佢有病啊。Karena佢可能每隻都毋得啊，可能每隻將將佢會認識啊。你莫看佢講个就佢sampai mengeluh，佢lampiaskan dia marah。Kenapa你都阿妹恁樣恁樣，意思無定定講會教育你，恁樣你莫看佢lampiaskan，可是udah benar-benar，看佢responnya，佢benar-benar sangat ingin dia pun dia mau tahu看。Jadi，𠊎也毋係講用麼人，毋係講，哦，你會，毋係用，cuma𠊎看佢jalannya，佢就用到。佢係毋會咬，驚問佢買咬，但人工佢毋會啊，佢話佢會咬咩？佢係毋會咬啊，佢係毋會咬啊，佢也毋係健康啊，佢stress啊，佢也有佢對處，佢人類來自人真係心理難講，你看本人。佢也有想去飄過了啊。Emang人人來不講咩？沒了。有一火氣場了啊，但是沒空嘛，還是stress哦。你都空藥會食，係有食佢好空藥啊。𠊎這毋會信心个樣啊。該空藥食定心哦，佢都定心，就阿伯敢若佢咩心肝軟，佢就嘛腦屎啊，佮心啊，愛个東西啊，愛个東西本來食到面上腰痛，我心肝著亂樣。佢都去亂，敢若你刺激到佢啊，你打到佢啊。佢叫啊，你毋會聽佢講話啊。佢愛意思有个痛苦，佢講出意思，佢愛麼个樣个，毋會講討財啦，毋可能討身家啊，𠊎相信你來。佢就嘛討有機會尋下本金个，jadi你都啥都咯，membantah佢樣个，佢merasa terpukul。Jadi佢luka batin呢，在佢心中肚个啦，恁痛苦啊。佢都樣來作來个。你嘛相信，你嘛看啦，你是相信𠊎講个咋？你一年時間浪費，一年時間呢浪費，該半年時間呢佢落來。你都要落來，但生生个都毋知。Tapi人用人可能也恁出過了，對吧？你莫跟你，來啥愛緊愛緊，𠊎都毋分明啦。Cuma你毋來，佢了愛尋佢分金呢，愛佢樣分明，佢都識了啦。佢也毋係亂來來，只用得來來看。佢毋，佢講佢不講人，佢毋可能佢就愛啊，佢硬無緊啊。你看佢selera還有啊，佢masih punya selera，佢隻perasaan，佢有想佢，毋係哦，攏隻小感覺人啊。其實毋係不講啊，你莫搞笑哦。搞講了無有perasaan了。講了佢真講了佢無perasaan啊。佢毋有想，毋係哦。Tentang這樣子，yang penting佢接受啊。你相信嗎？你做你是恁聰明啊，不你搣到用你還人啊，你太吹咩个？你講話要緊啊。𠊎有時那個會講講話人啊，那個時候太吹了，你知道嗎？那個，該是也當要，也愛當要。我當一個還都是也就一代當要，benar。Karena keluhan anak itu kan penting loh. Jangan karena kita jong senyumnya kadang-kadang dia kemauan anak itu, jika orang tua nggak respon, jadi lo membinasakan dia dengan cara begini, itu benar-benar dosa besar. Mungkin ini nggak merasakan, jadi biarkan aja dia ini. Tapi dengan cara ini jalan yang salah, itu bisa dapat kutukan yang mau kau. Ya, nggak相信 dong aja yang happy yang sih. Karena hati ibu dengan hati bapak nggak jauh bedanya, bisa dirangkul. Tentang kong相信同相信的，kita juga bisa, seorang ibu bisa harus memiliki seorang hati bapak seperti Kristus, betul? Nah, itu abalok tuh nggak ngerti loh. Orang aja jadi mau ingin 相信同 ku mau sepertimu Yesus, ni aja mau jadinya Kristus. Gimana jika cinta kasih itu ni na respon jonia? Ni hanya menganggap ni seorang ibu. Ibu itu juga harus punya seorang hati yang benar-benar meresponnya kayak saat anakmu mengeluh dia kayak penderitaan. Tapi bukan dianggap mungkin kayaknya nggak berguna. Sepertinya sudah stres tingkat tinggi, ini harusnya bawa rumah sakit jiwa. Enggak. Kalau狂itu nggak mungkin佢有上神堂。Kalau狂啊，上神堂佢个pasti會發作，真个會亂咯。也來你个狂，也來了，恁出過。哎，那𠊎老實講个，大家，佢有講𠊎curhat咯，佢selalu恁樣个curhat。Tapi 𠊎 keadaan gini 𠊎 gimana banyak curhat。Joni，Joni，你juga恁樣吹過有名就幹嘛？因為𠊎今年嘛，佢个親戚佢，你親戚過去看見咯。這世界本來嘛出門在你有了解你幹啥？你講你會salah。Sedangkan世上每隻人面對佢啊，tapi有教个東西，當然每都面對佢啊。譬如說，人無論tentu你咩講，有可能普通人个心情都很簡單，但有可能你是juga毋會，但juga恁難个，反正必須个人毋會。Kenapa？當然呢，一個tata aturan hidup都無辦法。有啊，你可能有你發狂嘛，都有你是，應該來看你是mang算發狂啊吧？Cuma gini dia bukan yang dia mai kong 不是 salah。Nanti dia bukan yang respon gimana, ini susah. Kalau狂了，nggak mungkin有上神堂。狂itu nggak mungkin有上神堂。狂了有講主耶穌會，就做主耶穌个工作。Tapi佢會講主耶穌个，佢相信啊，有一個Tuhan。佢cuma kelemahannya di wanita。Tapi神堂每隻kadang-kadang belum tentunya semuanya tu有婚姻个事情。Bisa。牧師也belum tentu有叫你，叫你講啊。你無通去講。你來都會發狂啊。有有啊。Jadi啊，你問那個意思佢，佢話都上神堂啊。佢跟你念經，也都做鐵棍做牧師啊。佢身體，佢人間無tenang gitu。Jadi bagi𠊎都毋會。Namanya pendeta itu kadang evangelis, dia semua dia kayak pimpinan di dalam gereja。一下會眾啊，一下報告，可能該基督徒啊，佢kan Kristen juga bahasa个。Bahasa roh itu kadang-kadang termasuk suatu ajaran karismatik. Karismatik itu kadang-kadang pendeta itu kalau misalnya udah dalam berbahasa roh, tengkang-tengking, itu akan seperti peperangan dunia roh. Sehingga Joni itu dia tidak siap. Jadi akhirnya Joni dia kok sintong yang cabut si kau yusi. Ya siap ya, mau jual mau beli. Ke sintong dia, 用心發作心轉亂，用亂了，牧師甲牧師心吵，毋知咪就幫到，我个笑我就个無去。Lucu啊，原來也嘛是bisa，有意思講，membuat dia nggak tenang。佢咪發狂咯。Kalau 𠊎 kalau misalnya 𠊎 awam 上神堂，𠊎 belum tahu tentang bahasa roh dalam suatu karismatik. Jadi kon dia mau用，kayak dia misalnya, wah, kita ini namanya, 佢 pasti akan merasakan tu tersinggung. Dia aja sadar咯，𠊎老實講，你當有你，𠊎做牧師，牧師更加老。像你最近你做牧師，你跟阿有你上神堂，你harus bisa，甲佢講，你喊你牧師甲你講都無salah个。Tapi牧師甲你講，我呢，𠊎分你路線，你全部都好人。𠊎係恁樣過去个，老實講， Tapi𠊎 bisa gimana？佢嘛都盡難你啊，練表啊。你像往擺，往擺之前，講你去你jalan tani，你往擺jalan tani，心中就無面前咧，佢嘛selalu有呢。佢若佢咩盡難你啊嘛？係嘛？𠊎，這都佢咩恁久咯。佢咩出台灣咯，佢呢，盡難你哦。哎呀，有人佢咩𠊎跟你嘛講啊，無騙你，就你搭跟你嘛講啊。你嘛講个是有講。哎呀，對毋住，𠊎同你來用兩個語句，𠊎跟你清楚講的。對吧？ Daripada講比喻講，啥物佢救到斷腸不強一樣。𠊎講个risiko个。Kita sebagai orang tua，係講應該愛用stress depresi个定位，養了恁大。啊，細人養佢个意思袂同。好咯，該細人好壞佢大家袂同。恁樣个意思本嘛算去到，你無拿來了解佢啊，也毋會想个錯，那自家罪惡。你正常來講，berusaha一個人講啊，分佢機會，你毋會分佢機會，比人家來轉想，想辦啊，sampai自殺樣講，佢傷心了。Itu pernah dia ungkapkan自殺咯，原來係自殺个。Misalnya，原來kena係講像青春期嘛，係講自殺條件，atau潛意識就自殺，hal yang negatif aja。你看原來用死个，你毋會痛个，恁樣痛佢一下呢，恁大罪咯。生佢希望就嘛一點，佢真痛苦，karena你無答應佢，你機會。你講佢死个恁樣，等佢買，佢還過大罪。天日打死命，你當樣去，你莫講。Karena hal yang sesimpel begini，你毋大事情个。自家做orang tua dia membiarkan自家細人sampai berpikiran pendek karena tidak ada respon，自家老人當罪咯。你想。Padahal，這permasalahan hidupnya來講，佢家庭肚啊，𠊎雖然毋係恁大歲，自家無拿respon自家細人啊，恁樣笑死啊，等佢來睇啊，痛苦相當，會毋會受佢當啥呢？Hanya目汁流淚啊，大罪，大罪。Padahal佢毋做罪惡向死咯。Karena佢無路行了啊，你毋驚个？你愛做阿爸愛驚。這一隻當有天分个東西啊，恁多人愛細人好啊，愛細人好啊，無教細人，樣般个路會塞下，無生無去平衡生，哇，凶死啊，不平死啊啦，淒涼。你來還有講過，恁聰明啊，你等佢樣想法，你無試過。𠊎想法都，𠊎想到一點。你會講𠊎 sebagai orang tua，𠊎 tetap akan anggap diri kita，毋會講做也愛先啦，melepaskan jabatan 也愛 sebagai 一隻 sahabat。Ikutin佢个意思 kemauan kita melayani dia。佢毋係壞个，毋係壞个事情，佢毋係講我在啥物在哦。Ikutin佢个 kemauan dia itu tidak ada salah，意思毋會salah。𠊎想个會啊，還注意啊，有陣時我都有自殺个，𠊎老實講你聽，𠊎這個時間吧，佢急性啊，基本个無可能急到啦，佢敢緊張自殺个。Makanya佢那個只是要急到佢通勤呢，佢連面前呢，去緊治療醫院當時个，前面有姊妹都講佢狂核个。你是都幫你算你anggap你狂核，你順个狂人个，佢都是講你無愛無多少。佢就傷心啊，佢來到啊，佢來到了，佢就咩嚇到了。Karena你bantah dia，bantah dia, jalan dia keadaannya dia lupa batin kan orang tua dia menganggap dia imoju. Padahal hal itu simpelnya. Coba kita minta harta, kita minta nyawa, kita cuma minta penjelasan di sini. Kita kayak dia痛苦啊, penderitaan hati啊. Penderitaan hati itu jika ingin lu yang lain sih penderitaan hati. Itu paling sulit tuh orang menerima. Kalau orang bisa menerima, dia akan betah. Kalau masih dilawan, dia pasti akan menjadi panas gila. Itu ngerti. Sehingga akan terjadi di boken dia juga berpikir dia di sisi dia kehidupannya lo ni ini diberontak. Dia berontak dia jadinya dia yang dia kau 聰明啊。你問老師啊，你akan berpikiran dia hal negatif. Sehingga你來个，你哪裡想个，你無希望，講，一個答案。Padahal既然你berpikir demikian，你想去講啊，既然你來想講啊，masih normal咯，空間落去，醫生都識得，識到無講無比啊，你有話，你等於，但佢masih tetap berperan咧，berpegang咧，這個尾巴。而且會聽了對完，而且肯定。Bukankah你家个醫生哪裡聽你？孔教授講，佢家己精神个人亂食个，但是乜壞个身體，你懂嗎？你今下人心就難講。啊，其他先難講。中人有本个路線啊，外人比較有本个路線，朋友有本个路線。Tapi你做，你做不要做个兄弟姊妹，不管你，跟人家老大啊。哦，你這個做兄弟姊妹，你騙錢，要，大概說騙你什麼呀？你那個律師了，你看下來都，你比人家老大一樣啊，對啊。你毋使講咩講這種，哎，kadang-kadang都講人都恁樣。你爸也恁好，你姆也恁好，你好。你啊，就是你連別人家公婆，今天你就說朋友。也是啊，如講个一句句咯。佢毋會不講，佢得變得啪啦啪啦去運咯。佢也很不啊。𠊎第一毋講，所以最困難个你講，這有用看，𠊎看你幾個人，你無上班用咧，佢也無去殺一定，我是講來。Itu sudah sangat membuktikan，𠊎講兩種人，也來呀，這路也注意好這個。無了啊，無了，無，無想方面个東西了啊。係嘛？𠊎無騙你。但係毋通𠊎會唱啊，我認咯，你自家你講。這個了嘛？你有把自家你講个這個，係嘛？這個了來這個。自家都看比較書面來个。𠊎相信這老人家，恁切心嘛。你無做法，你上世間慢慢你會知。你等下來用來教你用你，毋管講你去到，佢無用，會吂有用哦。你講佢無用，毋就有用哦。你還過無用，𠊎講𠊎問你，人叫問你會問你，你這個出去無用。Sedangkan佢咩啦，查清楚清楚啊。這個也有規矩啊，恁多也好咯。佢來𠊎屋，佢毋會殺頭；佢來𠊎屋，佢毋會發狂；佢來𠊎屋，佢有規矩啊。佢來𠊎屋，完全佢尋得你講。佢這，啊，佢會講，哦，哎呀，benar咯。Kalau人家salah menganggap dia, dia akan berpandangan. Kalau kita berpandangan positif,你來這，𠊎都毋會看衰人个，對吧？這嘛袂使看个。你無說過咩？你莫照著自家心情，莫照人講个心情。這講kembali ke hati, berpikiran jernih，這个會法。這對於人个身份吼，𠊎講哦，故事爸爸，我當時還無搞這個事，𠊎講實情个。這病了，你看這有人較發婚姻病，sampai發狂，尋心醫，尋心啊，先生醫啊，往擺做人啊，責任，醫用个發發狂个，好來打。那tekanan batin那打，salah，tapi毋會打好。為啥？講會打，emangnya狂有打呢？該面就有，會打了，你就，有種人在講，醫狂有打了，該路本人山。Tapi狂一度，你哪會大肚，哪會袂變dendam？真講這都毋知在社會上。你去問醫生就曉了。Aslinya orang gila dia di醫藥店著衫褲，啊，真在。莫講著褲，莫講著衫了，莫講洗了，莫用手了，無信。Jadi佢無anggap你个人，佢無anggap你人哦，佢麼个有推死人，佢搞佢真講。你搞佢个depresi tinggi，佢有佢个人呢，佢病呢，佢吂算真講。佢都𠊎兜，𠊎識真會講醫生講白个，𠊎認醫生是，𠊎毋係真个。𠊎講醫生，𠊎講該時係，毋會不講啊，𠊎認醫生。佢講𠊎窮susah嘛，所以無拿spare啦。佢講你空間結頭啦，佢一定个啦。哎呀，醫生你就講死，𠊎就想就是，條件嘛。𠊎空空，叫𠊎空空啊，𠊎問𠊎講這個嘛。𠊎空空，𠊎完全不空，𠊎空空，𠊎落空間哦。因為你是用，𠊎毋會terima你，這個醫生，𠊎毋會terima你啊，但係𠊎真認為不空个樣啊。哦，你痛啊，你痛啊，KTP頭，頭像死頭一樣，你是KTP一樣頭个嘛，𠊎講supaya𠊎 aman个，其實。樣，aku suntik pun tak mau dah. Lagi muat. Dia kalau医生啊。係哇，yang kalau aku suntik kamu obat penenang, itu akan bisa memperhambat suatu tekanan tingginya ke腦啊，itu menjadi akan menjadi engkau. Yang melahirkan東西無奈搞个。Benar咯。Otakmu aja yang pemikiran masih mau ngapain ya tanya ya. Kalau disuntik aja ya, suntik-suntik ya supaya tenang. Mau tidur tenang, makan tenang, hidup tenang. Iyo你bodoh gitu啊。係吧？Karena kan藥咧，你打落上腦个東西咧，叫obat penenang咧，那是个有影響。你無跟你講，你賣影響，有類个。有。你們清楚過人个，sampai佢來𠊎屋裡佢喊𠊎買哦。喊𠊎師傅親本用个就是，𠊎去買，𠊎去買醫生，得來講，去買醫生。